Ole. Feiki bar chanel suonin. Ahma sain. Chibai kanron puuk fekatseu. Pasal thate thaan tlaang. Bung somle pasari na. Ziak tu. LLP arokhum. Zathoma le sai chalan in umboi lahian. Silai nei sentlang kho pasal tha tona le phong mun kho pasal tha tuala te po chuan an koi te su mun him lama an lo ruai to boka an ni chuan an ron let vele ta ma se za thoma ber chuan sai chal chu a ruai to wangin an tan mun rem taka lo chuan ka mai nga mani to lo arang takin tran mun an han la walupa chinga te po chuan antan mun korkam le lama chuan anron fin vele ta an koi te po an hnung lama chuan anron in hor thale za thoma chet na la ya anron si nai le chia tia chuan thil mu nom ber anron muta za thoma chuan chal fingan lung mun ti deure group kar ngopuin akhu thim khup na la ya aron lu chia tia ria thok khat chu chal finga hian khek ruai ruai chungin atom na zon nge chu aron phin pheile ta buai buai mai chal finga chuan za thoma in phen na lai rohung pathum lai zau zet zet le rca kai de tuar khopa lian te chu le poti ma in aron thiat dar ngal veka ma se abitum lu sei rol thar wang lai hian asir khochak khoya tangin aron bei tatlat mai za thoma chuan atho ni na tura chuan chutia aron in herwut lai chu akhu veilama alo chun ngeka a feila arang taka phoile in chal finga thu de uzuk hun rei lo te chu a fe man na hun rem changa aron mangle man tlat chal finga tho le chia khek tuar tuar lai nuaya chuan aron tleng lut tamaya hei em em hi song ka hun rem chang da palo tlan kual sak zak reng pasal thadang te tan po chuan amak top tak meveti lo rual anilo an vai mai chuan thom po thup thei to lofin an ron au tuar tuara walu pa ching amang ang phei chuan e khai kha ngei khamo kan lal me upoin za thom nun man hlela ka fa pa inun man mo lu tu kian ka ngai atingam love alo ti tak na chan chuni tin a mai hupin a thing thi nok hial mai pasal tha dang tele an koi te lain za tho ma chu a thi lo reng an ring lova an tha puya zoi sofa an tom mun muna an thu sop nok nok hi ani pere ma se chal winga khek virle chui chui chu ak nung lam pa ni chuan ading ta uai maya hetia adin uai lai hian za tho ma nge chu at nuaya aron ding chuak lai an mu chiang khera mai zathoma chuan a feimung sei sai chu a mora akut king ni in ale khowa maya a mor le lam chu chal finga thin zona thuk taka alo lut ngur mai boka chal finga ding oi po hian a ke malama le han rap le chu a ke chuan a zo talo hle a zathoma pu chuak lai po chu an mu mana chu vele an vai mai chuan chal finga lau na chang po re to lo chuan an thok chuak ta hu ka chal finga po a bok zui rup chu tho le thei a om to lo chal finga bul pen som ni vela chuan an ding ta thap maya za tho ma po chal finga ma zon sia chuan a ron ding chuak ta wa za tho ma chuan a fei mung kliak to tong chen le ka sei chu ala ron lek wa chal finga han bok tarup chu leya a fei mu nga hol chat nuwa aron lum chok mana lo ni a taksa ero a lo hiam ve nuala tho khatero chal finga chu an vai chuan thalan han tha khum rama chal finga chu che sui tur a om talowa an han chien ve le hian au rui rui chungin za tho ma chu an pan ta huk mai za thoma hliam thi ve deu nuai chu anvor kang lo lopa ring lua om lova mi pathan kin rual au tho meula aro pui top tak meve chuta
เส้นทางภาษาชาต้นกู้งาชวนอาศิลายรอนเปฟุตาเฮียเมื่อส่งจะทอมงลเรกจงชวนเสียมิดเงียกับหมู่ทอนีน่าอนิตากันเอาอีเทียนเต้นกันครอบโซลูตุกจะเฮียนดำชงจากขัวมินเทน่าภาษาชาเตียชาตลากละกันอิตาโลเวอาติตบมาอย่ามาเสจะทอมาเอรออาลูนุยสักตอนกูงันอาศิลายมังอาลาดูชำตัวระอาหันตีเลลายเฮียนเอขายอินเทียมเลวเฮาสูขายปัสสาวะชาเตวกะเทียบีกะวางเฮหุ่นต้องกายฮิกันนิลฟะนังนี่ขานมิคิงนุนน่าหลุดเสียเฮียอินกันเทียนเตเนนมุนฮิมินปันค่ะกะตานเจดนะหุ่นชาอันอิโซเกนังนินอินตีตัวอินเล่นลายอินเกินกะตีตัวกะเลวเล่นเวลวงอินอินซิงะก็หอยงามนางบ่อาหันติสับอาศัยอังตะเคียนจะทอมาเฮียนเวนไงละวับอาศัลทราเต็นมีดังทรงอันก้อยบ่ฮิอารมณ์เละชู้ไม่บักะฟิงตะกะอันขันเจ็ดอลสำนลายตัวระอันร่อนทบเละมันเวกค่ะอันอาศัลทราเสียอัลันนันีอินาเรียข้าเตียงข้านิโลเซลังทรงอันไว้ขันอันเจ็ดส่วนนั่นเละอันหิมนาอินการค่ะหุ่นเร็วเตะตักๆอันนี้ที่อาเรียเจ็ดนะหุ่นอันเสียมสักเที่ยค่ะอาตานวันในนัดตบตักเมื่ออันนี้ที่พออาหายบีเข้าแล้วจู่หุ่นเล่นตัวได้รอดชวนมีบีกอันนี้นัดสุดทิลปอยหมออันนี้เลยจู่เตียงมีริ่งนี่แล้วชวนภาษาทันารันทรงนี้เสละเจ็ดนะหุ่นอันนี้ชวนอันเจมันเลวต่อปังเลยจะทอมันนี่แล้วเสละทรงซัลฟิงอซอกเฮียนอวอร์หลุมเงยังอะอะทอนีนาอะเทียนเตโปฮิอารอนฟอร์ดาร์เลมันเวกังตีลาอลังอะเฮงอะเซดนาเตเฮียนมีบีกอานีนาเปียลามาอฟินเซเตเซดลากะเทียมเซเลปาซัลทาดังเตซอนบากะทุยซอนงามงัดอานีเซอะพอลังอะนีอะคีฉักบัวเนลาอะกายโมซัลเงงโอวาเรเกยจูเออามีแสดงตินคุมป้าซาเลรัลมาสามไงเลวทันร่างกันยังไงรัวลินอุโลเกี่ยกับทันลายงูฟ้ารัดลุ่ยตีนอาจุมขัดนานจะทอมาชวนเชิงร่างอาหารซอยอาแล้วดูช้ำทบซอยเสตอาหารเม็ดพวกตาซูอาชวนน่าใส่จัลรวงเนนชวนน่าอินไม่อินลาสีเตมิตาโปอาวะหันดูอมโดนเอปัสสาวะทะเลอันก้อยเตชวนอันซีเพลฮุกอาเทนินสายสั่นเลียนมักสักตักชวนเลวชวนอันเลวสุดุบดุบมาอ่ะอันทอมริงตักชวนล่างตินรวมตินอักขรฮีอันอีเปรมไม่มองมาระอันหันเอ็นเล่ไล่หนัวไม่เตเชนันินอันหันจันะเฮมิสันเฮียนเฮไลลุยเตกามาเฮียนสันขัวอินอันอินอุรอันอีเปรมไม่มาเสเฮตียงขปัสเลียนดังลำอันละตาเฮียนตูเตมะหาเมลอปุตีร์เทยลวะอะตูซิงเทงินตูมะชินขัดโปชิงลวินอันเจสาวสาวเวกะอะดังลำเอมะวางะจัลฟิงะตีอะวาลุปาเอาชิงันอะมิงะสักเฮียลรูจูอะงวะอินวัววูจงินอะวุนเลอาสาจูอันเล็บฟิลาอะลุบอร์งดโปจูซอนเฟทำอันเฮียลังเลอ่างโอล่าลามาเซนลูน่าจะขับเล็กอันนี้อ่ะเฮตียงขบสายโอเซ่เลียนกัวรุยไม่ฮีลูเซ่ขจินะตัวไม่อินอันละกามไงล่ะตู้ทวนบาร์ขมาบอมรังอันหันตาเบลเลียอันบุกมาสลัมสุอันปันตาอันบุกมาสาฮิยันอันสายสเรบซาเตค่ะบอมรังอ่ะคุงอินทิงซาร์สังตักตะกาเตอันคายะหิมตะก้าอมไทยนานให้เตียงเฮียนอันติฟาวทินแรงอันนี้อันบุกลุยอันหันเทนเลเฮียนมันโมโตโลวินซาเตจูอวายินอันอุรทะเลเวกะเฮมิซานฮิจูฮาดัมตะกินอันมุไทยตาอตุกซิงตะกาชวนอันเทาเลสังสังะตู่ทวนเตอันหันบาร์เลนูชวนมวงมารินอันอินพูร์เลียมตาเดียเดียมาเสไซจัลลูปาลีงดลตาสุอันริติน
อารูกอลเลียนสินไปเซลเราเพย์เซลชวนอันอินพุทธเจ้าเราเลดอนตีปออาลังเร่งอ่ะเฮติจุงเฮียนม่วงนี่ขัดอันเป็นเล็กชวนจดเซลง่ายขบินอันอินพุริตอันอิเบระนิเลงเดือดทว่าอันกัลนัวอารมเริ่มเช่นอันหันกายสุลายจังชวนอูนาวกันนี้นักเรียนซาเลราละอินปุนังไอติกอาลูละเทงเลียงอ่ะซูมิฮุนาชวนอินเรียดเรงอ่ะอิติยังอูเทียนเตวน้ำตะกินอินขัวกายตาอุลังอินเลงอิโลมะสายจัลเก็บผาจาร์เตคามินรอนเปกสังเจวตีนมานีขอรำลำหอยินอันอินเทรนตาสุงสุงอ่ะจะทอมาปอยน์อันนอร์ตูภาษาชาบอกตัวลันอันนอร์นับบอกเนปาร์ตีตันอาศัยจัลทางเงยเก็บผาจาร์ไลจูอัทโนะอาดอกิลปะขันโซกโปอัทโนเตลเงยเงยนี่วาลูปาชิงอะเลอะก้อยเตลิมตาเฮียนขอทิมาอันขอรำอันกายะอันท่าม่วงสวลต่อบกเนนลิมตะกินเรียบุกเตจูอันสวลสุยตาอาตูจิงตะกะอันขอรำอันปัลตังเลียตูชวนบาร์มาร์เคตินอันคงไอนัดสังเสียดายอันอินเสียกายตานินูโฮเตเลนูลาเตนจิงบุอันเด้งถุมดับดับปะอาร์เชียระอาร์ปุยตุยอบลายเทวจุกโปอาเบงเชงเลต่อเวียวไหมอินตินกอมการะอารปุยทุกลาร์ลาร์ทอมเตวกปุยน์อาฟาเตอเกอรวยรวยทอมเตสุขีตัวระออกมาตัวละอุยปุยนุเตวัยดัวดัวโตเตตลันเทนนลนลละเวงตินาหมูตัวอันบังหลงเซรวลซีงารวยตัวอินอันตลันนับมุนตัวละมาอโกยเตอารวยทุมดุรุดุระอาการะอารปะควงชัวชัวทอมปุยน์เวงตินาลวดเนรเลไมนับปังหูตัวใช้ถมอ่างไอ้นมเละได้ตินฟูละนูลาเตตุยซอยหัวลำเละกัลลำอินสูลสุดปอบหูไม่เทียนนี่ล่ะเฮติอาเวงตินะถมอมเจียเจียลายเฮียนสายจัลฮัดเอาเราปุยเซตส่วนล่างอรุณเลระเฮเอาถมฮีตัวเอาถมเงยอินโซเลส่วนง่ายตัวมาอันอมหูล่ะนับปังตัวใช้ลายเตอันตรานคมฮัลฮูลฮูละจู่หัวหน้าไม่อุสงป้าหูแต่ไม่อุปมานี่ตับลุมาอินหุงนกเทียอันอมโตงังลมจังเสียตัวละมีปุยันงับเฉาลุยลุยอะไรเหล่าเตะกดชัวลุงดัวสายจัลลุเราปุยลุตุกตักสุอันเบียลตาลุยลุยไม่เละลลเมอปอินลาดูกลมังตังอินสายจัลดังลำตักลุชวนอันขวารนกายตีอาไฮเหล่าเละอามวลกิลเตเนนอาลลปวนเลงด้วยขอปัสกินลุงดอลำชุอันปันเวตาเฮียลไหมลุงดออันหันอินลอมทอมเลอันเอาทอมชุอาฟอนดุลดุละจะทอมมลไม่ชุอันวอรินอันเซปะลลมวลละมาอาศัยจัลลุลากรูปุยเจ็ดปานีเนนอันหันอินวอร์หาชุรูปุยตักเฮียนีลลมวลละดูโตกินสายจัลลุรปุยตักปานีชุอันสอนกัวละอันหันสายปุยลุยมายะอันโทมินราละกายะอันหิมินไฮหิมอัติยตักเมวานีเอตู้ทวนบาร์อาหุนโดนตักเฮียละชวนลลปุยทั้งอัชุอรันดิงชัวกันใครเล่กันโวอินหุนฮีมีที่คว้าลอยโตเตปอินอันเฮียตารินอมตาเฮียเลโมข้อตินปัสสาวะเตอีดรอนลัลตินเตเบงหลัวตัวไซจัลดังลำเละรูปุยกันวาลุปายน์จัลฟิงอตียาอโกตาเฮียลชวนกันขวาอารอนลอยะเฮเมอุสงกันกลุ่มข้อกำลักตินวมตัวอันอีดอนตีละตูปายน์เงยฟ้าหายังนี่อลุละตัวละกันปัสสาวะทัดชวนลายจะท้อมังเงยอันอีอวางินกันหิมกายรัวละจะท้อมาอังปัสสาวะทัดฟิงเละเริมเฮียหัวเส้นนั้นอัฐวมนิทัยตัวเฮียนกันมีปัญหาปังเตโปนู่เล่ป้าเตเฮียนอิทุนุนังอุคายตีอินอาหันโซลเดต้าอาไวเบลสุหันปักินอาหิมเอมาฟังชวนอาหันนุยเล่สุกันเองเอโมเซนสุอาควาเตหิมหลอมลามลุยลุยสุอาหันทีร์เล่
จูมิลัวอะควาเตจูตูทวนบาร์อะหุนทูเตฮิลินอันทรีนดาร์ตาเฮมินีนิเลงเฮียนอมนีคามินจะโทรมาไซจัลลูจูอันลามปุยะจะโทรมาเลอะเทียนเตโปอินอันเลวตีทรินดานินไซซาเตจูอินตินารัวลตักินอันเลเวกะจันลามาจะโทรมาจอลบุกไกตูร์จูอาป้าปุ้ยจะกลับรวยชวนคุณขานตะกินอาหารตีตีปุ้ยเลยปุ๊กับรวยชวนเฮเลตายเตะอีวังไลอีกไอชูอันิตามายะตัวน่าสงปัสสาวะตั้งตีน่าลอยเตชวนนางไอหวยจอกนี่ดูน่าทิ้งลุงโปอันพุทันตาเฮฮิเฮเร่งลังอินอีมิงชัดน่าเฮียนปัสสาวะดังเตฮิอันนอร์น่าโชว์เล่ดูน่าอีเฮตีตากาสงอีจวนอีข้อสักนักข่อยอาโปตุคุมลามามิดในอังินอีอมังไอตาเตียอปาทุริลส่วนจะโทมาถิ่นลุงอฟันริลเลอเฮอทุสัยฮีอาตักทิลเซงไงโปอานิทัดปีปูเตซิงะปัสสาวะมิงหลังสารบีขีอันชวกฟาวทีนะเฮตียงมีบีกมีตั้มตักินลาซีเตฟัตซัวมานิโอเมอันตีขอบหวยเซนเลฟิงเตฮีปัสสาวะดังเตชวนเอร์นาถินลุงอันโลปุฟาวตอทินเฮบอรัวกินะหินขอเทนขัดปัสสาวะมิงลาร์บิกเตชุขอดังลาลินเปมาอันซอมรุเฮียลทีนะอันเปมดูโลชวนอันปัสสาวะเตฟุยปอรินอันถาตีร์ไมทีนันิอันนี้โลเลกูดปุยนี่ขัวอันขัวไกตูรินอันซอมะนำตัวอันรายลุมเตโปอันอมเลเซาเซาทีนบกแห่งถูเตหิถูกลัดนิมาเซขัวเรียอาลอิร์ชวกแหล่ดัวจงทิลเทงโตทินเตมังชวนผู้จะกอบรวยปอินอาฟาปาจะโทมาซูเซบเลอีในลวินอาฮิลตาฮิอัลเรงันิจังซีร์ขัวเตเลขอดังอันซิซอมขัวขอรุกเตเนนไซจัลลอมเซตอันเพ็ดตัวจูไม่บากะอันปัสสาวะกุดมุยเซตโรคจีงันสายจัลปักหัดอากาเวบกฟังอินลลงูระขวาเตลอมักิมเละอไมลลงูระเฮียนอัปสัลทราเตกำลากะจะทอมมิงเราปุยนะทอมบกจูอัลโลเฮเวเลียอัปสัลทราบกตัวละเลอโกยเตนอันขวาอันร่อนกายชินะลลอินาชวนจะทอมอันขวาลอยรอลทาร์มิงเงยอันตัวลเงยลลพุงอัคปสัลทราเขาเบรสัตบัวนั่นลุลตูมิงสุอันลำสิงสวลเละไม่ขอหลวงปาริปอินอาปาเตนอ่างไอวารุงชนจะทอมมิงันเอาปุยเฮียลอันดมสุอันลูลอมเวเอมาปัสสาวะชาบอกตัวละเตนขัวอันร่อนกายติกสันทุมนาปาร์เตฮีบอกตัวละเฮียนอาเบรุเทตาปัสสาวะชาบอกตัวลันอันอินาร่อนกายตูร์สมมุนาอันอินโตกลาวะฟ้าฟังกายชาวทะเองรุ่ยนัวยะปาร์ตี้จูปัสสาวะชาวบกตัวละชวนอาไฮเลมโลปาร์ตี้ค่อยลำเงยอินิโดนเตียบกตัวละโลเบียงนัดจูอาโลช่างวาระอาปาบัวกิลปักขัดปุตโตนัดเตียนาอนุอินอัติรทูเตปุตโตนัดฟันูไลซิงอิจูละตุยดิลปาตุมทูเตอาหันโซยะปัสสาวะชาวปอชวนนุยสังจงอินอาซุยชวกวุตะจีงิเตกตอันเทนชวนฮอร์อิดิงล็อกเตียงกติปาร์เตเตียอาหันดินเด็ดไลชวนซาฟากะลูเอมาชุมลงโมเตียอิเนนามินตีร์ตูอาอมาจูปัสสาวะชาชวนอิลักะเบย์เซลัวในเวลูมาเซลาอากุดลักไซจัลเกพาชาร์อิลาเดนัตูร์เลอาโดกิลมินรอนทอนาสินอาหันติสปะขอลวปาริสักเล่ลมบกสีอาเบียงเซนงาลอับจูทะเองปอไรส่วนอัศนวารเพกะอากูนงาลถวยจูอาคูรุงาลเดรไมปัสสาวะชาเวกส่วนอานาวิอมดานจูอามันเทียมเลอะปัสสาวะชาบอกตัวละเตอังกุมรัวต่อฮิส่วนรอลทารจะทอมาเตเซียเซียเลปาร์เตย์เตรัวเล็กอมดานฮิจูอาเรียทันตะกันิทอกหันลากเดือดหัลปาชวนโฮยละถ้วยรอกไข่
จะทอมาชวนอิทาอาฟะนังโปอาตานอินเซรังตูรินกะฮิลเซนิเตเซตีอินอาศัยเก็บผ้าชาร์เกนเละดอกิลซูอเปตาฟัตตาอากาศสันนัวเอโรปาร์ตีลมอภิยังอาชวนมิตุเอลวงเฮียเงียะอาหันอินฟูคุณนูชวนซิงิเตอินอาชวนอัตลันลูตัทวายะซิงินเอ็นอันหันอินปอมชูชูนูชวนเองมาซอยอินอันพุนดูนเซปเซปะซิงิชวนอันุเนนอาชวนลัตุยหันดีละลลนูทุจ่าปอจูอาริลตาซอกะอันอินอาชวนเรย์อมลวินปาร์ตีเตอินลามะอันตลันเลตัทวายะเฮมิซานะปาร์ตีเลซิงิเตอินกอมเมลเมลฮิอันเทียนทาวช่วยปอินอารอนฟินเวทวายะจานไรตักเทงลูกก็ปุยถ่ายเองหน่วยอาชวนอันตีตีอะช่วยเละซิงิเตฮิอันอันขวหินวมติโตกเลมาเซปาร์ตีตาเนโรกิมเวลาวอมตลาดนี่อปาเตโฮปอินจะทอมันสายจัลสวลดันเตขดังภาษาชาติเนนอันเชดันเวลภาษาชาวบอกตัวละเล่โจกเต้นอันสวยชุอันตุยปุยน่าสั่งเลียเฮมิจันเฮียนจันไลเปลรักินลลเล่อภาษาชาติมัวกิลเตหิอันตีตีอันนี้ลลงูรักขัวเตหิอันอันขัวอเลนอังบกินอันเจ้าปุยจังอันเชกมัวตุกโปอาเจ้าทำตัวน่ะเฮียนอินโปจัดนี้โดนอันสินต่อฟังอินอันนับปุยถกทองโปเราปุยทำอันเฮียละโอเมเช็คมัวละนี่ตินไม่ชวนนุลาตังฟาลป้าหูเตชุอันเลี้ยมดูละไม่ทีนะอาการมาสาเต็นทัศิกริมน้ำตันเตียร์ได้สุนเตชุพัลหูกียงมาเซอาการนุ่งนุ่งเตชวนอันร่อนพัลเราเนทีนเลอันนี้ภาษาชาเตลัยน์กูดปุยสลากละมาชวนอันละงอร์เลอะบอกตัวละเต้โจกเสียงอะไรชิงดูละเต้จัดชัวเต้หูชวนอันน่าวหวยบีกเต้เน็ตจุกจัลเล่สลียนเลียนอันหันเปลตัดทีน่าชวนอันกุดมุยไออันหล่อชำดูเดรลูเฮติอาอันว่าเพียงเฮียนอันลลฟ้าเต้ปนีงูรลวยเล่เดาจะทั้งอ่ะเต้โปอันหวยทีน่ะอันนี้อูน่าวเฮียนป้าเบรลลเขาเซ็ตลลงูร์จะเลียนอันสูนฟูบกเน็ตอันวานะเรงเรงอะอหวยเซนพอลอันนี้เดวเสียทีนั่นนี่ปาร์ตี้อูเชียงูร์ฟงเอร์อาลาโรลทาร์บกเน็ตงบุยละจีน่าชวนอันออลทีนะอันนี้ฮิตสุภาษาทัศน์เสียละมักลวักโลจีอันนี้อวางินตัวละอาปาโรเรลอาลูไอทีนะสายจัลันกาตังคันรุมรุกไล่อันฟักเละตัวอาตุมสรีนัตัวระอันโถเละนั่นลำตัวซูอันข้อสักลอยอ่ะอันข้อรำครัวละสุกจัลรนลูดซวนีเฮสุกจัลฮีอาเล่นดังลำบากะอากีเราปุยบีกตักซวนชักภาษาชาติมิดเฮียลอัตเลมนั่นเละชักภาษาชาติเฮียนอารอนลูกานาเฮียลอันรอนอุ้มซุยตีทองโปขดเห็นขัดลลเล่ภาษาชาติส่วนอันโลหิยาลลงูระปอยน์เฮจุกจัลฮีกูสร้างมวยทำอันนี้อาไฮลวะอาจารย์จินอาเฮียนจันลาลาเฮียนอาภาษาชาติฮิโกกิมตะกินอาอินาอาโกคอมเฟกันฮีลลป้าส่วนจูจุกจัลสุดเดียวรู้ละมาร์ทังอาจังอาอรันลุทูเตพงปุยตังเตจงตินเลริตลางเลลุยเลียนตักตักเตรอนปลินตัวน่ะอันขดสักลอยรำรูลหิมตะกะอาลารดกายเทียจูอฟินเสียอาลันนานิทูเตจูอาศัยอวารวิยาวะมัวกิลเตปอดส่วนเลวบุงัดงัดไปอินจูจุกจัลจูอันลลอินบังมอยตูอัตานะอันอีทูเตจูอันเลวสอยอวารเทียมเวเลียอันหันตรงตุยจินาเพยส่วนรังตะกะจูจุกจัลบีตัวระทอบากจูอันสอยตุยเทยโตฮาวโลภาษาชาวบอกตัวละเมงพีชักโตจูอารอนดิงบุลักลากะอาคายลัลปะอีทาลชวกงูรวยเตอูนาวละภาษาชักุดมุยจินเตียงไงอันนิโตอันทะเวงอ่ะจีงอ่ะเต
ตัวละเล่ชัวเตอันละโอมานิลอมนี่อีกวาลรัวเตจีงาละราลุคายงัมปาอีกอลนกะอันนี้เนนเฮียนเฮซุกซัลฮิฮันบีเวซงเกย์กัดูดานเบรซุกนิเตตละตาอาหันติกิกวานะลัลปาปอดสุอารอนนุยสุกะอันนี้ดอนเตตะเกกะตีคอยเงเซมเตนูกันตีตีอากายรัวตะโลดาอังเกกะตีอิตุยบูร์อัลทราคาหันศพตาลังอินฟูนปุยเอร์ฮุนเมวกันเรลทูอังไอตากซุนีอาลาวติเวทัวยาลัลนูชวนตุยบูร์อัลอาชุนขาเปียวนะไฮเตอุมซุอารอนศพทัวยาอันหันมวมเคลียร์เคลียร์นัวอันหันตีตีซุยตาเซลซุอันตรงอันนวมตลางเล่ไม่อาลายาซูเบลอันฮุงเองปัววะมานีซอนซอนะมาวเทยโนทียงเลอร์ลอร์อันฮุงฟาร์ลอมบกะเรโลเตียจุกจัลเปลทูปอสุอันเรลสุตาเฮอันทูเรลังเฮียนอตุกมายาฟูนปุยเอรินปัสสัลทราปาลีเตเลอันวาลอุปาปะขัดเลลังวาลสอมปังอาอันทันสวัตเตชวนฟูนปุยันเอรสุตาอันซีงอคัลเวตูร์เฮียนลัลฟาปาอุปาเบรเลอัดตูเตปอสุทันอันเนียอันปัสสัลทราเตนอันดูดานาเพยชวนอันลัลตลางทุนซุยตูตูร์งูรลัวเฮียนเฮจุกซัลฮิฮันเกวเซลติงอตสุอันนิเลงินเรียมเตอันตาตาเฮติการะกันซอยฟูอังินซิลายโรเกนตูร์อันละเนยโลลัลปาเฮียนฟุงขัตะโกลาเฮปอเองไลมาอินโคเปลซีอันิฮาวลอฟานิอันเรลอังินอันิทุมนาตูระสุอันอันขดสัวลอยละมาชวนอันอินก้อยเลียมตาจมัชาลำอันกังนัวอันสุกจัลเปลตุมตั้งนูมาปอชวนมุตาผูร์เซตินบุกอันสัวละอาเทนินบุกสมเมตลาอินอันเตยตาสัวสัววะแห่งลายอันนูมาหลังเตียนอาเลนดานตัวละอาริลนาสเลมายามาเซอันนูชูทาร์ตะเกโรอันอีลาววางินเองเอ็มเซนซงอันอินซุยง่ายโดนนี่อินอะไรบุกเมลาอักลเตอันรอนฮอกิเมมที่อันหันอินเซียนชวนอันซีงอปะนี่ชวนเลวกิมตาฮาวเลวมายาแห่งกิมเลวเตหีปะขันซอกชุลลฟะปะนาวปังซอกดาร์จัทังอ่ะอันเงี้ยเงี้ยจัทังอ่ะฮีอัทเฮียนเป่งกูงันเองอันเงี้ยเงี้ยมีดังเตชวนรัมอาร์เลวริเตเธอเหล่าวิลาวอันรอนฮอนนัวละวาลุปาทังบัวชวนปัสสัลทราเตชูอาหันเบกัวละอันนาวัดเตชูขัวอาลาทิมเชียลูเนนโลงาเลริพอดอันหันรตาไงชะตักินอันสัตเตลักเตชูปวยินอันหันเซซับซับะมาเซจันเรียอันเปียลตัวโปอันลัลฟะปาเลอาเทียนปาชูอันลูละหงไทยตัดลูแรงแหลนหุ่นออกมาปอทะเองดุลรุ่ยหน่วยนุงสะรามเจียเจียทอมบากเครียนซุยอันในตะเฮาเหล่ามายาแห่งลายรำฮีอันขอรำวัลปอนอันนี้ต่อบอกเสียวางินลัลฟะปาจะทั้งอะไรอาเทียนเปียงอาเทียนรำจินันพ่อวันยังเอตีสุอันไงดานอันนี้จันตามันลายหุ่นอาเทียนมีปะวากชัวเกโรนิทุมันปิลานีเลวชวนสนง่ายอันนี้เลวเวตีทัวเลวอมโซกะมาเซซอยเลซอยนูอันตลัดนารำฮีอันเรียนง่ายมังเลวนาอันนี้ต่อฟังอินวาลุปาเลปัสสัลทราเตง่ายตัวนัชุอาจอลต่อเฮาเลวลัลฟะปาอุปสอกงูรลัวยปออง่อยรันตัววาลุปาเลปัสสัลทราเตชวนอามาชุอันเบรอนตัดทัวยาลวยชวนทราอันติอังชัวซุยไม่โดนถูอินอาลูช่างอันทุเรลปอมันโมอังไอตัววางอินจันเรียชวนบาร์ตาพอตาจันเรียนบาร์คำเฮียนวาลุปาเลปัสสัลทราเตชวนระวันเรลซุยถวยาอันทุตลุงนาชวนลัลฟะปะนาวปังซอกเลอเทียนป้ากูงาเตชุซอนไม่อันรถตาอันนี้จันไลอันกายตาเคียลาโป
อันลลฟปาเตซอนซูอันซอลดูลาฟะคำสังวักโลมาเซอดุงใส่เมลเซตอันหันโปเลไลชวนขี้ไลคำหน่วยขกรกขี้กันดับเลี้ยงอ่ะจุมิดนุลมาชวนกันลากลอยละมากันเหลี่ยมโดนยาตีนปัสสาวะรำจินรูเทียมเบิร์ชัวชวนอ่างไอดานอาหารโซยาวาลูปาโปชัวอาลูบุกนัตมาเซคำบุลันหันกายตูร์มัวลขัดโปอันการะอัตละโตโลตียรุยดุการงบุยชะตะกะชวนอันหันลูดเละตาริยาจุลายอันหันกัลเปลโดนไลกอร์เชการะอันหันลูดเละตียชวนทอมอันเฮตัทุตไมอันซีงปะขัดวกัชุอัตเรงาลโทตาวกัชุอันไม่เชิญเนนอันหันชุนเชียนเมื่อชวนอาอระทัลฟังเซย์เซตที่อาลูลูดลังรุงมายะอากาเลนาระที่เซนอาลูพวนชวกบอร์บอร์ไม่อัดลุงนัดทิ้งตุลวงอาอวยนอบชุปัสสาวะชาชัวชวนอาหันปมงาลถวยะจุตาอรอนหอยชวกเล่ฟุตชุอาทินาริมเลตีละไฮรัวลันิโลจุตานาวเตอูจักตะกินกันโถเลตังไอเฮ้เฮลายาเฮียนราลตูเตมอันอมตีละอาเฮียดเริงะกันตอลรีนุลามะวกับผู้บาฮิลัมตูระกันโทอังไงนี่อาหันตียะจูทูอาสอยรวลส่วนวกับจูอาปอบะลาดนอละมาเซอันตานคัวอัตไลโซตาปัสสาวะชาบวนทางทุกอลซองอาเจดละอาเปียงเตจูอินทียังอาอันิมาเอลองแห่งลายรำสินฮีลุไซรัมมานีเซลาไลตุมซัวการัมฮาวานีอาแห่งไลรอนฟากลูดตูนัมปัสสาวะชาเตมะนุงดามาเลตอันอมไงเลเฟตียาเอาทอมซัวคอกรอยยะเอาแดงเชิดปวมเซตส่วนไปเซตลุไซจงอารอนเอาปุยซัวอตินเนลอมเลวส่วนเลมัยปัสสาวะชาส่วนอามิปวกไลวกการวงซอยเดอร์โตอาหันตันลุยปุยงัดซูอาดูลาเลอาโอมาทัลฟังชวนอารอนทิลเลตัดจัดมายะวาลูปาริมาอินโรซาซุยกากกากโปมีปัญญปาเลียนเซตเซตเตชวนอันรอนโบทุรังเคระไมอันนาวเตลันดาร์ฮักโปอันมานีตูเตชวนอันเรกตัดชัวมายะเรียงไงโลอันรอนขันเลดเลเมวชวนอันทีเซงซุงลมฮีอันิเบรมายะคำหน่วยลุงขกรกการเละมุ่นโอลเดวลายะส่วนอันรอนเกวทูมสะดบดบลมะอันมานี่ละไม่เชรเก่งตูมาอมเหลามาเซงบปุยองการะทะฟังลายเองรอนอินขอลุดมังเทียมอันนี่ละไฮรัวลอันนี่ละอันไว้ส่วนมีสมงาลายนี่อินอันเขียอันปะเลียนลมินงบุยการะทะเองรอนลูดทูรสุงทาระส่วนอันสำเสียดานปอมวนโอลโตเวียเววาลูปาริมาทินริมดิงชวกเละงัดสุปอยปาเลียนเซตประกาศส่วนอารอนช่วยเอร์งอกมายะอิมาดิงฮิตุงเออันนี้อิไฮงายังโมนาวาลัลไลตุมาเลอปัสสาวะชาเตเฮียนลูเซทิเซนรินตูเตมะกันลมโลเวอาหันตีแรงชุกรวลส่วนดุมการะส่วนอันเกวริงาลดบะวาลุปาริมาเมปโปอัทโกโกกะอันปัสสาวะชาเบรละตัวนาซงที่สวลินอาเล็ดล้อมเร่งโตสีอันนาวเตทบาร์ดุมการะทิ้งที่ทับเตละปอยหูส่วนอันรอนสามซุยตะเมียมายะเรียนได้งังเลวอันวาลุปากาพริมาหูส่วนสัจันตะกินอันจานานิเบรมัยปอยคอเลียนลุเซยโฮเตอปรัลตุมะเจียวกามะคอรอนซาตุมะซาลัลตุมซัวกะคอปะสัลทราปังาเตซุอันละลุงออยลุเลอะอันนาวเตนอันมิมันเตอันสาลุมเวกตอนูซวนคามชุงลัมซุอันกายปุยเลตาอันลุลากเตซุอันมิมันลุเซยตลังวาลปะนีเตไมบุลาซวนอันคายทีทลุกะจุงมิลูอะหันมุเมวซวนลัลฟะปาดาร์จะทั้งมิตุยจูอันนามสกไทยเฮียลไหม
อาเทียนป้ากู้งละอันถัดโตเนนกู้งลูอันขายเมงการอาหารเทกเลสุอาเบยดงสวลโตเลมายาป่วยปัสสาวะชาเตหูตู้ปานีเตส่วนร้อนปั้นนายินใครเลอีป้าขวาส่วนนังเฮียนมินหัวยังไงโดนะข้าอินปัสสาวะชาประคัดละส่วนอินุนป้ออาชันเทยตากลฟ้าส่วนอีป้าเราชาเลอรันเตสุอินุนตันนานกันลากอังไงโดนตานี่ตีอินลุเซยจงไปเชิดสูเฮียนประคัดซอกส่วนอันเราเรลดานสุอรุณทีละประคัดซอกละส่วนอันไม่เชมเองขาดเส้นรูมนวยส่วนอามิดปวดรูไม่ส่วนอรุณเมลกูระอีป้าเลอาชิซมอีปูเตละป้อยนำลลเตมิเฮียดอันนิคุมขัวข้าอีป้าลลงูระขะซงลุเซยลลละซงอารงาเบรตียอันสาลงามอันนี้ละตุนกันหายมนีนังตีเราอิเทียนเตตูโปอันรอนกายนิส่วนอันที่เซลดอนตีละเรียลังอินอินขัวมินรวยกายนูละมะอิดัมดอนเงยอิที่ดอนตีโปกันละเชียงอังซูอหันตีเฟลเลออันก้อยเตละส่วนอามาสุธานซักเซกเซกตีซูดาร์จะทั้งส่วนอาเฮริงมายอันจีงอปะขัดปะเตหังเนลนลเลตรวนทัศน์ไม่เพี้ยส่วนอาเซมเล็กินอารมณ์ในเลทีนะมาเซเองทีเอ็มลวินซานอันไลวาร์ป่วยปัสสาวะชาเตส่วนอันมิถาตักเตนิโลตูเตงเออัทเทนเตละอมตีละอันโซดออโลบกะมาเซจะทั้งเฮียนอาเซปลาตาอูเตเลอันปัสสาวะชาละดัมปฐุมเตะส่วนเบย์เซน่าอาลันไอเวฟานันิขวาหันวาร์เฮียนเฮไลอันเทนชันจุกจัลลูละอันรอนจอยชัวกะป่อยปัสสาวะชาเตหูตู้ปะขันซอกบวนทั้งส่วนเฮเอ็นรอเลเฮจุกจัลลูฮิลุเซปัสสาวะชาเตส่วนลากไงตูมินอันเลวเปลโตทีนะอามายรอจูเฮจุกจัลลูเบย์เซียเฮลายรอนกายค่อยโคปัสสาวะชาเตมาดามากีร์เลละอันอมไงโลนังนี่ป่อข้าอินปัสสาวะชาฮวินข้าตีข้าอินนิตาลมะตัวน่าสงป่อยนำชวนลุเซยนำเตจูเอาเพลนต่อดอนตีละอีเจียงต่ออังชูโมอาหันติสุปะจะทั้งชวนชูจุกจัลลูชูเราปุยติเตมาเซอันนุนเท่งนานาอันมังตาชูป่วยติเอ็มมายะตัวน่างัดเพยชวนอาปาลลนาเฮียลอเดร์ทองตาสีเอาเทโหละข้อยตักอมังบ่เฮไลส่งรอนกายเวลูรามเซลติเตสุอังไอตัวนักขัดอันิตัวเฮงป่วยปัสสาวะชาเตลกาเฮียนส่งอันปัสสาวะชาเลอาอูเตโฮคะตัวมาอันดิ้งจังโดนเหลวตีสุอาเชียงเอมันิอาตุกนิเลงินปัสสาวะชาบอกตัวละเตสุอันฟากะตัวน่ะเมื่อส่งอันสุกจัลเปิลตัวลำเรงินอันไงตัวน่ะมุนจังโตโลอันปัสสาวะชาจีงาเลวาลุปากาพริมาเตลาเทเมเรตักินอันเรดียกไม่เสียอินโตคอมนตูร์มุนันเสียมาตูมาคาลามาโกยรัวเตคาอันรอนเลตอันอมเดอร์ลาฟานิมาเซปัสสาวะชาเลวาลุปากอยนัตัวยทกเมวอันเนียตีอินไงดานอมเลวเทบิกลาฟะจนุทังเฮราโปอันวานนัลมาชวนอันลาฟักสุยเซลาจันละมาเอรออันรอนลอยฟินเทยตะลาวซูอันซอยรุเซปเซปตันตัวบอกตัวละเลปัสสาวะชาดังสัตว์อัตเตดูละเลอันลัลฟะปะอูเบร์งูรลวยเตโปอันอินเบซิงทกหัตตะเลไม่ไลวารินอัทเนินบุกอันเวงะเทนขัดินข้อละมัดลานโพลอินเซียมเตอันรอตาอันมุลาวฮิอันิเบร์อันหุ่นตนมักสักตักเฮียนทิลทรลามาซุยดอนเลวตีละอันรินโลกอันเฮียลต่อไม่อาตุกซิงตะกะอันหันอินซอนเลปอชวนเองรวยอันอังตะเลวเลไม่ะจบมาอันเฮรเลียมปุยตะเฮียละเพยชวนเฮติงอตซองอดิกลาเฟคงเอมุนขตะทกตาอีลังอินกันตลากรัวลินกันมาลากอาซาวอมทาวเสียตีนบอกตัวละชวนรถนาเสียมตา
มาเซจานทิมรักเทงอันหันอินดับเลปอินมาสอนติกอมเทย์ลาวะจานเรียอันหันบาร์คามาปอดส่วนภาษาทาโตกะเลวาลุปาริมาเลอันคอยเตเมลซุลาวหลังอันอมเลตาฮาวลาวอันจานเรียบาร์คามาอันหันบวยจากจากไลส่วนอันราละไม่เชรันหมดทุตไม่รังตะกะปะสาลทาปะทุมเต็นอันสุกเจียนเมื่อส่วนอันคดลังวาลปะทุมลอยหอวินอันเหลากัลฮีอันเหลานี่อันหาลัวตะวางอันเมลดังวาร์ปับไม่เต็ดส่วนเองทูงเออันเก็นโดนที่อันไงรวดเทียมงาลมายะรังตะกินลอยสุปะสาลทาบอกตัวละส่วนฮันเซลวัดินเอกไห้นาวเตียวเฮลำลำอ่ะเองเตียอินเมลเฮียลรอนอินลันเซลโมอาลูติทัวยาลอยสุอาทุนกะอันเอาหวยเตปอสุอันใบดงอันนี้ที่เรียกตะกินอันคูบดมินอันดิ้งคุณงอลง่อยอ่ะไหมสุตาลอยสุอันปัสสาวะเตสุอาหันเทกัวละตัวน่าสงปอยขดเสียกันตุตากันปัสสาวะเตเมลอมตาสีเหลาสุกันลอลตานเองทูมาวันเขาจีอันนี้ต่อละวะกันลลปาทีเลดารอาเซจัลมิงกูเตส่วนเจียวอันการตาอันนี้ตีอินอาหันทะเลโกโกกะโอเลบุงสมเลปัสรินัสุติขานอาลูตบเลตาบุงสมเลปาริยตนะมินลูไงทากสักเลเท่าโดนเนีย